Hi, all of you. The subject I am going to discuss that electrical measurement and instrumentation, Department of Tribhuli, Chebbarol Engineering College, Chebbarol. At previous topics we have covered, that is instrument transformers. So in that, what is meant by current transformer and why we need for instrument transformers we have covered. That current transformer relationships in current transformers and also errors in current transformers also have covered in the previous classes, right? And coming to today's class, the secondary transformer, actually the secondary winding of a current transformer should not be open. Either it may be short circuit or connected at some meter, that is a secondary meter, right? So actually in the current transformer, general circuit of current transformer, I'm going to tell you, you know that this is the current transformer, right? So the primary winding of the current transformer is connected to the heavy line current, right? And secondary winding of the current transformer is connected to the ammeter. Right, so the secondary winding of the current transformer should not be open when the primary is energized. And the primary nu on chesinappudu ante primary supply flow ayyinappudu the secondary winding of the transformer should not be open. Open chesthe em avutundante, so the total secondary of a winding will be burn out anamata, ante burnavachu. So you have to short circuit or connect at a meter anna connect cheyinchundali, lekunte short circuit an cheyi. So otherwise the current transformer will be maybe damaged anamata. Idi enduku ane chuddam okasari class lo, right? So when the condition ante when the primary is energized appudu condition unnappudu anamata. అదే నేను చెప్తున్నాను. టుడేస్ క్లాస్ ఈజ్ వై సెకండరీ ఆఫ్ ఏ కరెంట్ ట్రాన్స్ఫార్మర్ షుడ్ నాట్ బి ఓపెన్. ఎందుకు అంటే వెన్ ద, ఇక్కడ నేను పాయింట్ చెప్పలేదు, దట్ వెన్ ద కంపల్సరీగా వెన్ ద ప్రైమరీస్ ఎనర్జైజ్డ్, ఓకేనా, రైట్. సో ఇట్ ఈస్ ఇంపార్టెంట్ దట్ ద సెకండరీ ఆఫ్ ఏ కరెంట్ ట్రాన్స్ఫార్మర్ షుడ్ నాట్ బి కెప్ట్ ఓపెన్, ఓకేనా. ఎయిదర్ ఇట్ షుడ్ బి షార్ట్ సర్క్యూటెడ్ ఆర్ మస్ట్ బి కనెక్టెడ్ ఇన్ సిరీస్ విత్ లో రెసిస్టెన్స్ కాయిల్ సచ్ యాస్ కరెంట్ కాయిల్స్, వాట్ మీటర్, కాయిల్ ఆఫ్ అమ్మీటర్, ఏదో ఒకటి కనెక్ట్ చేయమంటున్నాడు, ఓకేనా. If it is left open, low open chesthe em avutundi chuddam. Actually ga normal operation of a current transformer meek already idea untundi avuna, nenu avasaram malli repeat chestunnanu chudandi. So this is primary winding anukundam, this is second winding anukundam. Actually meek ela cheppanu ante nenu this is ela cheppanu meeku. So this is core, ఇదేంటమ్మా ప్రైమరీ వైండింగ్ అనుకుందాం, ఇదేమో సెకండ్ వైండింగ్ అనుకుందాం, ఓకేనా. సో ద ప్రైమరీ వైండింగ్ అంత ట్రాన్స్ఫార్మర్ ఇస్ కనెక్టెడ్ ద సోర్స్ అని చెప్పాను, అవునా. సెకండ్ వైండింగ్ ఈజ్ లెఫ్ట్ ఓపెన్ అయితే ఓకే, నో ప్రాబ్లం, నో లోడ్ కరెంట్ ఫ్లో అయితే అని చెప్పాను. నో లోడ్ అంటే నో లోడ్, లోడింగ్ కనెక్ట్ చేయకపోతే ద ప్రైమరీ రిసీవ్స్ ద కరెంట్ ఆఫ్ ఐ నాట్ అని చెప్పాను. నార్మల్ ఆపరేషన్ గురించి చెప్తున్నాను, ఓకేనా. సో దిస్ ఐ నాట్ పాసెస్ త్రూ ద ప్రైమరీ వైండింగ్, సమ్ ఫ్లక్స్ ఇస్ ప్రొడ్యూస్ ఇన్ ద ప్రైమరీ వైండింగ్, దిస్ ఫ్లక్స్ పాసెస్ త్రూ ద కోర్ and touches the secondary winding, an EMF is induced in the secondary winding, and the same also passes through the primary winding, an EMF is induced in the primary winding even. Right, idi mana cheppina discussion ikkada, avuna. But ikkada entante left open, low open chesina sare naaku ikkada ee problem raavatla, avuna kada, right. Sare sare mari ikkada enti sir problem ana adagochu, okena. సో ఇప్పుడు నువ్వు లోడ్ కనెక్ట్ చేసిన తర్వాత, ఇక్కడ నేను చెప్తున్నాను ఒక 10 కూడా డిస్కస్ చేస్తున్నాను. లోడ్ కనెక్ట్ చేసిన తర్వాత ఏంటమ్మా కరెంట్ ఐఎస్ అనే కరెంట్ స్టార్ట్ అవుతుంది, అవునా. అప్పుడు ఏంటి, లోడ్ కనెక్ట్ చేసిన తర్వాత కరెంట్ స్టార్ట్ అవుతుంది. కరెంట్ స్టార్ట్ అయ్యి సెకండరీ వైండింగ్ లో ఫ్లో అవుతుంది, సమ్ ఫ్లక్స్ ఇస్ ప్రొడ్యూస్ ఇన్ ద సెకండరీ వైండింగ్, సమ్ దట్ ఫ్లక్స్ అపోజెస్ ద ప్రైమరీ ఫ్లక్స్ అని చెప్పాను, అవునా. సో సేమ్ అమౌంట్ ఆఫ్ కరెంట్ పాసెస్ తర్వాత మళ్ళీ అగైన్ ప్రైమరీలో సేమ్ అమౌంట్ ఆఫ్ కరెంట్ ఫ్లో అవుతుంది. ఆ కరెంట్ ఫ్లో అయినప్పుడు ఏమవుతుంది అంటే ఈ సెకండరీ వైండింగ్ లో ఫ్లో అయిన కరెంట్ ఫ్లక్స్ ని అపోజ్ చేసేసి ఈ స్టార్టింగ్ లో ఉన్న ఫ్లక్స్ ని కాన్స్టెంట్ గా ప్లేస్ చేసిద్ది అని చెప్పాను. ఇది మన ఆపరేషన్, యాక్చువల్ గా ఆపరేషన్ ఆఫ్ ట్రాన్స్ఫర్ ఆన్ లోడ్ అన్నోన్ లోడ్. బట్ ఇక్కడ ఏం జరుగుతుందో చూద్దాం ఒకసారి.
if it is left open, open అయితే then current through the secondary becomes zero. అవునా కదా ఇది యాక్చువల్ గా ఎక్కడ నో లోడ్ లో అయినా సరే కరెంట్ ఏమవుతుంది సెకండరీ వైండింగ్ లో జీరో అవుతుంది అవునా కదా సో జీరో అయినప్పుడు ఏమవుతుంది అంటే సో హెన్స్ ఆంపియర్ టర్న్స్ ప్రొడ్యూస్డ్ బై ద సెకండరీ విచ్ జనరలీ అపోజ్ ద ప్రైమరీ ఆంపియర్ టర్న్స్ బికమ్ జీరో అంటే ఇప్పుడు నువ్వు నేను ఇక్కడ చెప్పాను చూసావు కరెంట్ ఫ్లో అయింది కరెంట్ ఫ్లో అయితే సమ్ ఫ్లక్స్ ప్రొడ్యూస్ అయితే ఆ ఫ్లక్స్ వెళ్ళి మెయిన్ ఫ్లక్స్ అపోజ్ చేసిద్ది అని చెప్పాను అవునా సో యాజ్ దేర్ ఈస్ నో కౌంటర్ ఎంఎంఎఫ్ అన్అపోజ్డ్ ప్రైమరీ ఎంఎంఎఫ్ ప్రొడ్యూస్డ్ హై ఫ్లక్స్ ఇన్ ద ప్రైమరీ కోర్ ఎందుకు సార్ మరి హై ఫ్లక్స్ అంటే నువ్వు ప్రైమరీని ఏం చేస్తున్నావు అంటే హై కరెంట్ని కనెక్ట్ చేస్తున్నావు హై లైన్ కరెంట్ని కనెక్ట్ చేసేటప్పుడు ఇక్కడ యాక్చువల్గా నార్మల్ ట్రాన్స్ఫార్మర్లో ద కరెంట్ డ్రాన్ ఫ్రమ్ ద సప్లైజ్ I0 విచ్ ఈజ్ జస్ట్ 2-5% ఆఫ్ టోటల్ కరెంట్ అనమాట అంటే రేటెడ్ కరెంట్కి బట్ ఇక్కడ ఏంటి ద ప్రైమరీ ఈజ్ కనెక్టెడ్ టు హై వోల్టేజ్ లైన్ హై కరెంట్ లైన్ కనెక్ట్ చేస్తావు హై కరెంట్ లైన్ కనెక్ట్ చేసినప్పుడు ద కరెంట్ పాసెస్ ద ప్రైమరీ వైండింగ్ సమ్ ఫ్లక్స్ ఇస్ ప్రొడ్యూస్డ్ ప్రైమరీ విచ్ ఈస్ హై నాట్ ఏ స్మాల్ కంపేర్డ్ టు I0 నార్మల్ ట్రాన్స్ఫార్మర్ ఓకే సో ప్రొడ్యూస్ హై ఫ్లక్స్ ఇన్ ద కోర్ దిస్ ప్రొడ్యూసెస్ ఎక్సెసివ్ కోర్ లాసెస్ అండ్ హీటింగ్ ద కోర్ బియాండ్ ద లిమిట్స్ So similarly, heavy EMFs will be induced in the primary and secondary side also. And so this flux passes through the core and Japan, core lo pass ayi and EMF is induced in the secondary winding and primary winding also, which is very, very high. So this may damage the insulation of the winding. సో ఇది అంకా చెప్పాలంటే ఇప్పుడు నువ్వు సెకండరీ సైడ్ నువ్వు ఏంటి ఆపరేషన్ చేస్తూ ఉంటావు అవునా కదా అంటే ఏంటి మెజర్ చేయాలనుకుంటున్నావు కదా ఏంటి ఎంత కరెంట్ అనేది సో ఇట్ ఈస్ వెరీ డేంజరస్ ఫర్ ఆపరేటర్ ఆపరేటర్కు డేంజరస్ అనమాట అది చెప్తున్నాను దిస్ ఈస్ డేంజరస్ ఫర్ ఫ్రమ్ ద ఆపరేటర్ పాయింట్ ఆఫ్ వ్యూ ఆల్సో ఇట్ ఈస్ యూజువల్లీ గ్రౌండ్ ద సిటీ ఆన్ ద సెకండరీ సైడ్ టు అవాయిడ్ ద డేంజరస్ షాక్ టు ద ఆపరేటర్ డేంజరస్ అది ఎందుకంటే హై వోల్టేజ్ అనేది ఇండ్యూస్ అవుతుంది అక్కడ ఓకేనా విచ్ మే బి డ్యామేజ్ ద ఇన్సులేషన్ ఆఫ్ ద ట్రాన్స్ఫార్మర్ హెన్స్ నెవర్ ఓపెన్ ద సెకండరీ వైండింగ్ ఆఫ్ కరెంట్ ట్రాన్స్ఫార్మర్ వైల్ ద ప్రైమరీ వైండింగ్ ఈస్ ఎనర్జైజ్డ్ ఇది వెరీ వెరీ ఇంపార్టెంట్ పాయింట్ ఇక్కడ చెప్పేది దిస్ ఈస్ ద పాయింట్ ఐఎమ్ డిస్కసింగ్ దట్ సో వెన్ ప్రైమరీ వైండింగ్ ఈస్ ఎనర్జైజ్డ్ వెన్ ప్రైమరీ వైండింగ్ ఈస్ ఎనర్జైజ్డ్ అనమాట So thus most of the current transformers have a short circuit link or a switch at secondary terminals. When the primary is energized, the short circuit link must be closed so that there is no danger of open circuit secondary. So point clear anukuntunnanu. Adhanda normal transformer ki deeniki difference endante normal transformer lo primary winding normal transformer lo ante The primary winding draws the current off, that is I0 only from the supply. Supply nunchi endante I0 maatra draw chestundi. But in case of current transformer entante, current transformer ante enti, which used to measure the high currents enti supply, ante ikka nunchi flow avuthe anamata, ante primary winding nunchi flow avuthe. This is high current anamata, I ane current. సో ఇక్కడ ఏంటంటే I0 అనేది జస్ట్ 2-5% ఆఫ్ టోటల్ కరెంట్ యాక్చువల్గా ఇక్కడ ఫ్లో అయ్యేదానికి అంటే రేటెడ్ కరెంట్ అనుకుందాం సో దిస్ ఇక్కడ మనం ఓపెన్ చేస్తే ఏమైంది అంటే లో ఇంకా లోడ్ కనెక్ట్ చేస్తే ఆపోజింగ్ ఫ్లక్స్ వచ్చింది కాబట్టి నో ప్రాబ్లం బట్ ఇక్కడ ఏంటంటే ఆపోజింగ్ ఫ్లక్స్ రావట్లేదు కాబట్టి సో యూ నీడ్ టు కంపల్సరీగా ఏదో ఒక షార్ట్ సర్క్యూట్ ఏదో ఒకటి ప్లేస్ చేస్తే ఏ ప్రాబ్లం ఉండదు అనమాట అందుకనే ఓకేనా రైట్ Right, and coming to next, that is up to now we have covered that is a current transformer, and next coming to potential transformer. Just to some basic definition, I covered in the last class. Okay, na. Ippudu chudandi just to. Potential transformer. This is the potential transformer. This is a potential transformer. Transformer nothing but two windings. Avuna kada. This is primary winding and this is secondary winding. Avuna. The primary winding of the transformer is connected to the high voltage. Okay na. High voltage. Manam kya kya cheyalasindi.
The second warning is connected to the low range voltmeter. Low range voltmeter and 0 to 100 volts, 110 volts range and matter. Voltmeter can't chase out. Okay, na? So you can charge on a magnesia. This is the end of a PT and term. Okay, na? The primary winding, the second winding, end of my step up, step down transformer. So high voltage undi normal and 110 volts step down ayindi and meaning enti step down transformer use chesam ikkada okay na adhe ikkada nen basic principle cheptanu chudamma the basic principle of these transformers is same as current transformer only avuna kada so the high alternating voltage are reduced to a fixed proportion for the measurement of some purpose measurement purpose anamata ante enti 110 volts step down chestadu with the help of a potential transformer. Okay, na? The construction of this transformer is similar to the normal transformers. Construction in a separate example, endukante it is similar to the normal transformers only. These are extremely accurate ratio step down transformers. Okay, na? The windings are low power rating windings are model. The windings are low power rating windings. Okay, so the primary winding consists of a large number of turns. In the step down transformer, kada, while the secondary has a number of turns are very less than mat. In the small number of turns are 1 or 2 turns sometimes, which is rated as 110 volts. Irrespective of the primary voltage rating, primary voltage secondary matra 110 ki down just kuntan, step down just kuntan. Okay. The primary is connected across the high voltage line. Primary is connected to the high voltage line, cheppanappudu, while the secondary is connected to the low range voltmeter coil. Okay, now just now I covered that topic. There's one end of the secondary is always grounded for safety purpose. And the secondary winding side is compulsory ground. Okay, now so the ratio for this ratio is V1 by V2 is equal to N1 by N2, V1 by V2 is equal to N1 by N2. Actually, in case of current transformer formula in T, I1 by I2 is equal to N2 by N1, which is equal to V1 by V2 is equal to N1 by N2, which is okay, na? Right. So if voltage ratio of potential transformer is known, which is nanukundam, the voltmeter reading is known, then the high voltage is to be measured can be calculated. Okay, now there are an example you should them. Easy what you print ratio each other. Okay, now is used along with the voltmeter reading. Voltmeter reading good each other. And the diagram low high voltage mana kagachali, a ratio each other, a ratio and the 11K divided by 110 on a volts. So, this is the reading. The reading and the chili voltmeter reading and the chili. Along with voltmeter reading is 87.5 and this is I2 avuna kada sorry V2 voltage V2 avuna so formula enti manaki V1 by V2 is equal to N1 by N2 avuna kada 11k 11000 by 110 avuna idu so V1 by V2 ante entha vachindi manaki 87.5 V2 is equal to 87.5 substitute that value in above V1 by V2 is equal to equation lo substitute cheyandi V2 is equal to entha 87.5. So from this V1 is equal to 8750 volts and 8750 volts are matter. Chusara high voltage. 8750 volts and the high voltage are matter. Okay. Na? So secondary side my condition is 87.5 just. Right. This is about a potential transformer, right? And coming to what are the differences between potential transformers and current transformer, right? We'll be discussing in the next step. That is, let us say, current transformer. Right. Comparison between current transformer and potential transformer, right? So this is current transformer. So it can be treated as a series transformer under virtual short circuit conditions.
series transformer. Okay, right? Similarly, it is treated as a parallel transformer under open circuit secondary. Right? And coming to next one is secondary must be always shorted. And ఎప్పుడు చెప్పాను మీకు secondary of the transformer should not be opened అని చెప్పి అవునా. సో షుడ్ బి అంటే మస్ట్ బి ఆల్వేస్ షార్టెడ్. ఇక్కడ ఏంటంటే సెకండరీ ఇస్ నియర్లీ అండర్ ఓపెన్ సర్క్యూట్ కండిషన్స్ ఓన్లీ. ఓపెన్ సర్క్యూట్ ఎందుకంటే వోల్ట్ మీటర్ కనెక్ట్ చేస్తాం, వోల్ట్ మీటర్ నథింగ్ బట్ జస్ట్ వోల్టేజ్ కనెక్ట్ చేయడానికి మాత్రమే అవునా కదా. సో ఇట్ ఈస్ నియర్లీ సెట్ టు బి ఓపెన్ సర్క్యూట్ ఓన్లీ అవునా. ఏ స్మాల్ వోల్టేజ్ ఎగ్జిస్ట్ అక్రాస్ ఇట్స్ టెర్మినల్స్ ఆర్ కనెక్టెడ్ ఇన్ సిరీస్ అవునా కదా. ద స్మాల్ వోల్టేజ్ ఎగ్జిస్ట్ అనమాట అక్రాస్ ద ఇస్ టెర్మినల్ కనెక్టెడ్ ఇన్ సిరీస్ అనమాట. బట్ ఇక్కడ ఏంటంటే a fine line voltage light appears across its terminal endukante manaki across the terminals manaki endante voltmeter undi kabatti manaki full line voltage will be appears anamata but ikkada small voltage appear avutundi ante manaki the winding carries a full line current primary winding the primary winding carries a full line current ikkada endi full line voltage the primary winding is impressed with full voltage line voltage primary winding anamata ikkada winding and that's primary winding let's say the primary current and excitation varies over a wide range okay na right anthe undochu manaki excitation anedi avuna so ikkada same alage voltage anamata the line voltage is almost constant hence exciting current and flux density varies anamata right the primary current is independent of the secondary circuit conditions so sambandham ledhu same alage ikkada endante ikkada depends anamata the primary current depends on the secondary circuit conditions okay. And here next last one is that needs only one bushing as the two ends of primary winding are brought out through the same insulator hence there is saving in cost avuna kada. But ikkada endante two bushings kavali are required when neither side of the line and at the ground potential manam ground chestam kada akkada anduke endante compulsory akkada kuda okati bushings need cheskovali andukani these are the differences between potential and కరెంట్ ట్రాన్స్ఫార్మర్ సింపుల్ అమ్మా ఏం లేదు. సిరీస్ ట్రాన్స్ఫార్మర్ అంటారు దీనేమో ప్యారలల్ ట్రాన్స్ఫార్మర్ అంటారు. ఇక్కడేమో షార్ట్ సర్క్యూట్ సెకండరీ కంపల్సరీ ఓపెన్ చేయకూడదు అంటే షార్ట్ చేయాలి. ఇక్కడ ఏంటంటే నియర్లీ ఓపెన్ సర్క్యూట్ అవునా. ఇక్కడ ప్రైమరీ వైండింగ్ క్యారీస్ ఫుల్ లోడ్ ఫుల్ లైన్ కరెంటు. ఇక్కడేమో వోల్టేజ్ అవునా. ఇక్కడ ఏంటంటే సిరీస్లో కనెక్ట్ చేస్తాం అవునా. బట్ ఇక్కడ ఏంటంటే ప్యారలల్ అనమాట అంటే సింపుల్ చెప్పాలంటే ఓకేనా ఫైన్ లైన్ కరెంట్ ఓకే. నెక్స్ట్ ప్రైమరీ వైండింగ్ ఓకే ఇంకా చెప్పాలంటే ఇదిగోండి దిస్ ఈస్ ఇంపార్టెంట్ పాయింట్ ద ప్రైమరీ కరెంట్ ఈస్ ఇండిపెండెంట్ ఆఫ్ సెకండరీ కరెంట్ బట్ ఇక్కడ ఏంటంటే సేమ్ ప్రైమరీ డిపెండ్స్ ఆన్ ద సెకండరీ కండిషన్స్ ఇది గుర్తుపెట్టుకోండి చాలు మీకు. ఇక్కడ ఏంటంటే వన్ బెషింగ్స్ అయిపోయింది ఇక టూ బెషింగ్స్ కాస్ట్ విల్ బి లెస్ లో ది కాస్ట్ పెరిగిపోయింది మనకి ఓకేనా. ఇవి డిఫరెన్సెస్ మనకి కరెంట్ ట్రాన్స్ఫార్మర్కి పొటెన్షియల్ ట్రాన్స్ఫార్మర్కి. సమ్ ప్రాబ్లమ్స్ ఆర్ దేర్ లాస్ట్ క్లాస్ చెప్పాము మళ్ళీ ఇంకొక టూ ప్రాబ్లమ్స్ చూద్దాం ఈ క్లాస్లో. Then conclude our first unit. Okay. The no load current components of a current transformer are compulsory ga nenu cheppetappudu note chesukonu amma okay na. The no load current components of a current transformer okay magnetizing component ante entam magnetizing component of current im im is equal to 120 core loss component ic is equal to 38 the current transformer ratio so the current transformer ratio is kn is equal to 1000 by 5 ante entha chin manaki 200 calculate the approximate ratio error at full load. మనకేంటంటే ఒక చిన్న లాజిక్ ఇక్కడ ఐఎం ఇచ్చాడు బాగానే ఉంది ఐసీ ఇచ్చాడు బట్ ఏంటంటే డెల్టా వాల్యూ మనం క్యాల్కులేట్ చేయడానికి లేదు అందుకేదంటే ద అప్రాక్సిమేట్ వాల్యూ అంటే ఫుల్ లోడ్ కరెంట్ కూడా ఇచ్చాడమ్మా. సో అటు ఫుల్ లోడ్ అన్నాడు కాబట్టి ఫుల్ లోడ్ అంటే మీనింగ్ ఏంటి సెకండరీ కరెంట్ ఏంటమ్మా 5 ఆంపియర్స్ అనమాట ఐఎస్ ఈజ్ ఈక్వల్ టు 5 ఆంపియర్స్. సో ఆర్ ఈజ్ ఈక్వల్ ఫార్ములా ఏంటి మనకి తెలిసింది ఎన్ ప్లస్ ఐసీ ఇక చూడండి ఐసీ సైన్ డెల్టా అవునా. అక్కడ మీకు కావాలని చూపిస్తాను ఐసి ఆర్ ఇస్ ఈక్వల్ టు ఐఎం లడిస్తే ఐఎం అనుకుందాం ఐఎం సైన్ డెల్టా ప్లస్ ఐసీ కాస్ డెల్టా బై ఐఎస్ ఫార్ములా అవునా రేషియర్ ఫార్ములా. బట్ ఏదంటే నేను ఏంటంటే ఐసీ బై ఐఎం ఐఎస్ అనుకుంటున్నాను రిమైనింగ్ నెగ్లెక్ట్ చేస్తున్నాను ఓకేనా.
రైట్. సో అందుకేంటంటే ఆర్ ఈజ్ ఈక్వల్ టు ఎన్ ప్లస్ ఐసీ బై ఐఎస్ అన్నాను. ఎన్ ఎన్ అంటే ఏంటి? సో చూద్దాం, ఎన్ ఈజ్ ఈక్వల్ టర్న్స్ రేషియో, విచ్ ఈజ్ ఈక్వల్ టు ఏంటమ్మా, ఎన్ఎస్ బై ఎన్పి, ఎన్పి బై సేమ్ ఇదే కదా, 200 200 200 నోట్ చేసుకోండి. ప్లస్ ఐసీ వాల్యూ ఇచ్చాడు 38 బై ఐఎస్ వాల్యూ ఎంత ఇచ్చాడు 5. ఈ వాల్యూ క్యాక్ చేయండి. ఆర్ క్యాక్ వచ్చేది ఇక్కడ నేను క్యాక్ వచ్చాను అంటే ఆల్రెడీ ఎన్ క్యాక్ వచ్చేసాను అంత వచ్చిందమ్మా 200. సో 200 ప్లస్ ఐసీ అంటే ఎంత మనకి ఇక్కడ 38 డివైడెడ్ బై 5 అవునా కదా. సో 38 డివైడెడ్ బై 5 అంటే ఎంత వస్తుంది మనకి ఇక్కడ 7.6 వస్తుంది. అంటే 200 207 మొత్తం టోటల్గా ఎంతమ్మా 207.6 వస్తుంది మనకి ఆర్ వాల్యూ. ఇక్కడ ఏం క్యాక్ వచ్చామన్నాడు, రేషియర్. రేషియర్ అంటే ఏంటి మా ఫార్ములా? సో రేషియో ఎర్రర్ ఫార్ములా ఏంటి? కేఎన్, కేఎన్ అంటే నామినల్ రేషియో, కేఎన్ మైనస్ ఆర్ బై ఆర్ అవునా కాదు, కేఎన్ మైనస్ ఆర్ బై ఆర్. సో కేఎన్ వాల్యూ ఏంటి మనకి ఇక్కడ 200. సో 200 మైనస్ ఆర్ వాల్యూ ఏంటి మాకు 207, 207.6 డివైడెడ్ బై 207.6 ఇంటూ 100 వేసేస్తే మనకి ఆ వాల్యూ వచ్చింది. చెక్ చేయండి అందరూ. సో దిస్ ఇస్ ద రేషియో ఎర్రర్, అప్రాక్సిమేట్ అన్నది కాబట్టి అప్రాక్సిమేట్ గా వాల్యూ కన్వర్ట్ చేసాం మనం. యాక్చువల్ ఏంటంటే సైన్ డెల్టా వాల్యూ కాస్ డెల్టా వాల్యూ మనం చేంజ్ చేయలేవు ఓకేనా, బట్ ఇక్కడ ఏంటంటే ఇచ్చాడు కాబట్టి అప్రాక్సిమేట్ అని నేను అప్రాక్సిమేట్ వాల్యూ కన్వర్ట్ చేసాను ఆ వాల్యూ ఓకేనా, డైక్లిక్ చేసి రిమైనింగ్. సో కేఎన్ మైనస్ ఆర్ బై ఆర్, కేఎన్ వాల్యూ 200 అండ్ మైనస్ 206 కేఎన్ మైనస్ ఆర్ బై ఆర్ అంటే కేఎన్ అంటే అమ్మా 200. కేఎన్ ఎంత వచ్చిందని కదా, కేఎన్ ఈజ్ ఈక్వల్ 200 మైనస్ ఆర్ వాల్యూ ఎంత వచ్చింది ఇప్పుడు క్యాక్ చేసి 200 ప్లస్ ఐసీ బై ఎస్ దట్ ఈస్ 207.6 బై 207.6 వేస్తే మనకి సో వాల్యూ ఏంటి సార్ నెగిటివ్ వస్తుంది, నెగిటివ్ వచ్చింది. మెజర్మెంట్స్ అంటేనే నెగిటివ్ వాల్యూ అవునా కదా, మెజర్మెంట్స్ అంటే ఏంటమ్మా నెగిటివ్ వాల్యూ, ఎదర్ పాజిటివ్ ఆర్ నెగిటివ్ వాల్యూ ఏదైనా రావచ్చు మనకి. అండ్ కమింగ్ టు నెక్స్ట్ టాపిక్ దట్ ఈస్ నెక్స్ట్ ప్రాబ్లమ్ చూద్దాం, లాస్ట్ ప్రాబ్లమ్, నెక్స్ట్ గో ఫర్ కంక్లూడ్ దిస్ చాప్టర్. ఎ కరెంట్ ట్రాన్స్ఫార్మర్ విత్ 5 ప్రైమరీ టర్న్స్ హ్యాస్ ఎ సెకండరీ బర్డెన్, కన్సిడర్. నోట్ చేసుకున్నామా? సెకండరీ ట్రాన్స్ఫార్మర్ విత్ 5 ప్రైమరీ టర్న్స్ అన్నాడు, అంటే ఐపి అంటే ప్రైమరీ టర్న్స్ అంటే ఎన్ వన్ అమ్మా, ఎన్ వన్, ఎన్ వన్ ఇస్ ఈక్వల్ టు 5. సో నెక్స్ట్ కన్సిస్ట్ ఆఫ్ ఏ రెసిస్టెన్స్ ఆఫ్ రెసిస్టెన్స్ ఆర్, ఆర్ వాల్యూ ఏమొచ్చిందమ్మా, ఆర్ ఇస్ ఈక్వల్ టు బడ్డర్ అన్నాడు కాబట్టి ఆర్ఈ అన్నాడు, ఆర్ ఈజ్ ఈక్వల్ 0.16. అండ్ ఇండక్టివ్ రియాక్టెన్స్ ఎంత ఇచ్చినమ్మా, ఎక్స్ఈ ఈజ్ ఈక్వల్ 0.12. దెన్ ద ప్రైమరీ కరెంట్ ఈస్ 100 ఆంపియర్ సార్, 200, సో 200 ఇచ్చాడు ఇక్కడ ఓకేనా. సో ఏదో రేట్ మేబి ఓకే 200 అనుకుందాం మనం, 200 ఇచ్చాడు అనుకుందాం ఓకేనా, 200 ఆంపియర్స్. ద మ్యాగ్నటైజింగ్ కరెంట్ అంటే ఏంటమ్మా, మ్యాగ్నటైజింగ్ కరెంట్ ఏంటి ఏంటి, ఐఎం, ఐఎం వాల్యూ ఇచ్చాడు. ఐలా ఐరన్ లాస్ కాంపోనెంట్ అంటే ఐసి ఇచ్చాడు 0.9 ఆంపియర్స్, ఇదేమో 1.5 ఆంపియర్స్. ఫైండ్ ద నంబర్ ఆఫ్ కరెంట్ సెకండరీ టర్న్స్ నీడెడ్ టు మేక్ కరెంట్ రేషియో, కరెంట్ రేషియో 1000.1 ఇచ్చాడు. కరెంట్ రేషియో అంటే ఏంటి, I1 బై I2 వాల్యూ అవునా కదా, అంటే దట్ ఈస్ N2 బై N1 వాల్యూ రైట్. సో కమింగ్ టు ఈ టాపిక్ చూడమ్మా, ఫస్ట్ ఏం క్యాక చేయమన్నాడు, ఫైండ్ ద నెంబర్ ఆఫ్ సెకండరీ టర్న్స్ అన్నాడు అవునా. సో ప్రైమరీ టర్న్స్ 5 ఇచ్చాడు ఆల్రెడీ ఓకే, లైట్ చూద్దాం. ఇవి నేను మనం రాసుకున్న ఇవన్నీ, ఐసీ ఈజ్ ఈక్వల్ 200 ఆంపియర్స్ వాడు ఇచ్చింది, 1.5, 0.4 ఇచ్చాడు, ఐసీ ఈజ్ ఈక్వల్ టు నెంబర్ ఆఫ్ టర్న్స్ కావాలి, ఐపీ బై ఎస్ 100.1 ఇచ్చాడు, అంతేగా మనం ఇచ్చిన పాయింట్ ఇక్కడ రైట్. సో ఫస్ట్ ఆర్ ఇస్ ఈక్వల్ టు ఐపీ బై ఎస్, ఐపీ బై ఎస్ ఆల్ రేషియో ఇచ్చాడు అవాడు అవునా, 100:100.1 అవునా. సో ఇక్కడ నుంచి మనం ఏంటంటే ఒక చిన్న సింపుల్ పాయింట్, దట్ ఈస్ ఐఎస్ ఈజ్ ఈక్వల్ టు ఏమైంది మనకి, ఐపీ బై ఆర్, ఐపీ అంటే మనకు ఆల్రెడీ ఇచ్చాడు ఎంత 200 ఆంపియర్స్, 200 బై 100:100.1, సో వి గాట్ 1.998 అంటే ఐఎస్ సెకండరీ కరెంట్.
డెల్టా ఆయన్స్ 36.86 ఇచ్చాడు, ఎలా వచ్చిందని అడగచ్చు. అవునా, సింపుల్ అమ్మ, ఒకసారి చూడండి. ఇలా జస్ట్ ప్రీవియస్ నేను బర్త్డేని ఇచ్చాడు, అంటే ఏంటి, ఆర్ఈ వాల్యూ ఇచ్చాడు, ఎక్స్ఈ వాల్యూ ఇచ్చాడు. ఆర్ఈ ప్లస్ జే ఎక్స్ఈ 0.16 ప్లస్ జే 0.12. సో ఈ రెక్టాంగులర్ ఫామ్ ని పోలర్ ఫామ్ లో మార్చుకోండి, 0.2 ఎట్ ది రేట్ ఆఫ్ 36.86. దిస్ ఇస్ ద నథింగ్ బట్ యాంగిల్. ఓకేనా, మనకి డేటా ఇచ్చాడమ్మా. ఇదిగోండి ప్రైమరీ కరెంట్ 5 ఆంపియర్స్, ఇదిగోండి ప్రైమరీ కరెంట్ 200 ఆంపియర్స్, ఇది ప్రైమరీ టన్స్, సారీ. ఓకే, రైట్. సో ఆర్ ఇస్ ఈక్వల్ క్యాల్కులేట్ చేసాం, దట్ ఈస్ ఫ్రమ్ దిస్ ఐఎస్ క్యాల్కులేట్ చేసాం. దెన్ రేషియో ఎన్ ఆర్ క్యాల్కులేట్ చేస్తాం. ఆర్ ఇస్ ఈక్వల్ టు ఎన్ ప్లస్ ఐఎం సైన్ డెల్టా ప్లస్ ఐసీ కాస్ డెల్టా బై ఐఎస్ వాల్యూ. ఈ ఫార్ములా మనకు తెలుసు, అవునా కదా. సో ఎన్ వాల్యూ మనకు తెలియదు, చూద్దాం. ఎన్ ప్లస్ ఆర్ వాల్యూ అలా తెలుసు, ఏం చేయాలి, 100.1 ఇస్ ఈక్వల్ టు ఐఎం వాల్యూ. ఐఎం వాల్యూ ఎందుకు వచ్చిందమ్మా, అదిగోండి ప్రైమరీ కరెంట్ ఆఫ్ మ్యాగ్నటైజింగ్ కాంపోనెంట్ 1.5, అవునా కదా. 1.5 రాసుకున్న మ్యాగ్నటైజింగ్ కాంపోనెంట్, నెక్స్ట్ ఏంటమ్మా, కోర్ లాస్ కాంపోనెంట్ 0.4, కోర్ లాస్ కాంపోనెంట్ 0.4, ఐఎన్ వచ్చేసింది ఐఎం 1.5 ఇంటూ సైన్ డెల్టా అంటే ఏంటమ్మా 36.6. ఇదిగోండి, ఇది ఇక్కడ వచ్చింది కదా 36.86, ఇక్కడ నోట్ చేశాను. ప్లస్ 0.4, సో 0.4 ఐసీజీకో 0.4 కాస్ 36.86 బై ఐఎస్ వాల్యూ. ఐఎస్ ఎలా వచ్చింది, ఇది ఒక మనం క్యాక చేసాం, ఐఎస్ ఎంతమ్మా 1.9. సో దెన్ ఎన్ ఈజ్ ఈక్వల్ టు దిస్ ఇస్ ద వాల్యూ. ఓకే, సో ఈ ఎన్ వాల్యూ అంటే ఇదంతా ఇట్ సైడ్ తీసుకెళ్ళిపోతే మనకి ఎన్ వాల్యూ ఎంత వచ్చింది అంటే 99.48 వాల్యూ వచ్చింది ఎన్ వాల్యూ. మనం క్యాక చేయాల్సింది ఏంటి, నెంబర్ ఆఫ్ సెకండరీ టర్న్స్ అన్నాడు, అంటే ఫైన్ ద నెంబర్ ఆఫ్ సెకండరీ టర్న్స్ అన్నాడు, అవునా. సో మన ఫార్ములా ఏంటమ్మా, ఇక్కడ ఎన్ టూ బై ఎన్ వన్ ఇస్ ఈక్వల్ టు కదా, అవునా. ఎన్ ఇస్ ఈక్వల్ టు ఫార్ములా ఎన్ టూ బై ఎన్ వన్, ఎన్ ఇస్ ఈక్వల్ టు ఎన్ టూ బై ఎన్ వన్. ఆల్రెడీ మనకి ఎన్ వన్ తెలుసు, ఎంత ఇచ్చాడు 5 ఇచ్చాడు 5. ఎన్ వాల్యూ ఎంత వచ్చింది ఇక్కడ 99.48. ఇదిగో ఫ్రమ్ దిస్ ఎన్ టూ ఇస్ ఈక్వల్ టు 497.44, దట్ ఈస్ ద నంబర్ ఆఫ్ టర్న్స్. ఇంకేమైనా క్యాక్ వచ్చామన్నాడా, లేదు కదా, రైట్, నంబర్ ఆఫ్ టర్న్స్. సో దిస్ ఇస్ ద కరెంట్ ట్రాన్స్ఫార్మర్ ప్రాబ్లమ్స్. ఓకేనా, అప్ టు నౌ వి కంక్లూడ్ ఫస్ట్ చాప్టర్. ఓకేనా, ఫ్రమ్ ద టుమారో వి గో ఫర్ సెకండ్ చాప్టర్, దట్ ఈస్ మెజర్మెంట్ ఆఫ్ పవర్. ఓకే, రైట్, థ్యాంక్ యూ. ఏదైనా డౌట్స్ ఉంటే యూ కెన్ ఆస్క్. డౌట్స్కి మళ్ళీ ఒక సపరేట్ ఒక క్లాస్ తీసుకుంటానమ్మా, ఓకేనా.